안녕하세요 여러분, 우왕입니다. 오늘 먹을 것은 처음 보는 조개예요. 행달조개. 고흥에서는 고흥비단조개라고도 한다고 하고 일본어로는 스다레가이라고 한대요. 이쪽은 살짝 데쳤고요. 여기는 회 그리고 초밥도 있습니다. 총 2kg 사서 손질했는데 이만큼밖에 안 나왔어요. 힘들어 죽을 뻔. 소스는 초장, 간장, 기름장. 그럼 오늘도 맛있게 잘 먹겠습니다. 에사비 에이드. 진짜 맛있다. 달아요. 더 달걸. 최고. 데친 거. 와. 감자춘. 짠. 기름장. 맞다. 조개탕 그리고 깜빡했어요. 가져올게요. 조개탕. 초밥. 초장. 짠. 익은 거. 소스 없어도 돼.
먹었습니다. 오늘은 이렇게 행달조개를 먹어보았는데요. 와, 진짜 제 인생 조개예요. 와, 이맘때 나오는 걸로 아는데 또 먹어야겠어요. 아마 많이들 찾아 드실 것 같은데요? 완전 강추. 손질이 조금 귀찮긴 한데 손질된 거 팔았으면 좋겠네요. 진짜 제 인생 조개를 만났습니다. 곧 또 먹을 거예요. 힘들어도 돼. 진짜 달고 꼭 비유를 하자면 촛대고동처럼 단데 식감이 촛대고동이 아니고 조개의 식감인 새조개 뺨치는 맛이에요. 색감 때문에 더 맛있었던 것도 있는 것 같아요. 아무튼 진짜 최고였습니다. 그럼 여러분 오늘도 시청해주셔서 감사합니다. 안녕.